壞咧，無看著新郎啊！姑爺，遽遽出來接新人啊！ 哦，好，來咧，來咧！哎呀，出禮，出禮啊！哎，恁遽花轎就來咧，大自家，大自家，遽遽出來迎花轎哦！ 轎內該係相府千金，正去就等新郎迎接。哦，王俊啊，接新人啊！ 哦，哦。 哦，你仰般又在躲躲𠊎呢？大叔啊，去火煮湯，比你該一條幾碗過來。 叔姆。 雖然名喊頭強，千萬啊莫摎真个頭強共樣，新娘到面前呢，遽遽接佢下轎啊！啊，哦，有請新娘下轎。 有請新娘下轎。 你就先轉去吧。 遵命。哎呀，好好體貼小姐哦。 該係當然啦。 無麼个事情，聽𠊎哈。 你老闆，你仰般又在躲躲𠊎呢？遽遽請啊，小姐上船。 請小姐上船。 哎喲，起風咧，請小姐行好勢來。姊，有較好無啊？ 較精神咧。 𠊎朝晨啊，捉著一條黃蛤，麻煩五叔姆來煮湯，愛分小姊補身體。小姊請用。 偏勞了。 毋使恁細義啦。 𠊎抱病在身，麻煩你咧。 小姊漸恢復，𠊎啊，歡喜就來毋掣咧。這湯愛趕燒食，啊無啊，冷忒就毋好食咧。欸，換𠊎來湯。有要緊無啊？ 無要緊。 啊，聽相府啊，兩位大叔講，小姊摎相爺失和，正會到此，係有影無啊？ 這都係官場好大光幕，家父平常時也看毋入目，無想著堵著𠊎个婚事，佢會如此糊塗。唉，也怪𠊎出言當錯，係𠊎自尋个。 小姊若不棄嫌，不妨再留兩日，等相爺無恁譴咧，好回轉家門。 既來之，則安之，事已至此，𠊎甘願清貧。 小姊呀！小姊，金枝玉葉難耐風雨，日曬送啊旦，天陰披霜啊。小姊年紀獨屬非凡，王尊金馬內呀，金皮飛霜啊。終身大事啊，愛細細思量啊。不敢，不敢，小姊啊，𠊎有此福氣，自當細細照應。 既然如此，𠊎也做得同佢同住共日了。 是。 好啊，你啊，這个係留面線。 欸，早就留好咧。 來來來，新郎新娘，喜生意外，自家啊好頭彩。好，這恁早就恁惜新娘，下二擺就還較惜啊。 天生一對，難得，難得啊！ 著，著，雞就係雞，食了雞，新娘新郎就有頭那毛青青，雞到頭那毛白白啊！ 食雞餅，下日日愛你了啊！食雞腸，新娘你也惜新郎。食雞飯，早生貴子做大官。食雞心，財丁兩旺，人人旺。食雞蹄，阿婆姐婆舅姆阿姨妹人婆，都好福氣，福氣恩啊哎呀，久久好。講講天啊，快樂水流暖暖水，心細意泡泡難比，高枝山你敢看真，樣樣草木得長情，得長情。情上人間，歡喜洞中天啊！ 將就啊，馬上成親圓房。哎呀，你打紙炮欸！ 打紙炮囉！ 拜天地，拜祖先。夫妻倆交拜，新年新樂，你看看啊！記得春光八月夜，蓮香面前有情人，有情人。大人，眼前个景色，好似一幅秋宮圖啊！水天一色笑豬牛，梨花紛飛水光流。大公恭喜啊！天后萬啊，高攀萬年啊，年表秋。啊，相國大人，起風了，一時無辦法上岸，隨我場內休息，小心了。公子，難為你辛苦了。 王郎，毋使恁樣講，這苦啊，𠊎樂在其中。不過，恩兜戴在船上頂仔，𠊎想出一句詩分你對，順勢尞尞，好無？ 無問題啊！𠊎假使對毋好啊，你這位先生愛教𠊎哦。 無問題。夜讀詩書暗來風。 是。啊，有了！日順光天養神鬆。 夫郎天資伶俐，一派甜言。𠊎再過出一對考你。 請。 丑官企豬乾，豬乾企鷹乾，鷹乾企鳴，鳴破國威。 哎呀，這題啊，非同小可，𠊎愛仔細想來。這丑官企豬乾，乾乾相符，天色暗人無。啊，有了！𠊎對大魚食細魚，細魚食蝦公，蝦公食土，土燥水清，清新生平點。 王郎對得好，親像寶貝書，妙啊！ 愛恁仔吟詩作對，正毋會變做大番薯。娘子，換𠊎出題。該片鴻雁飛來，面前江水摎蒼天一色，難分係水也係天。 王郎你呀！ 娘子，你仰般了啊？ 方才親像烏鴉仔到該天堂咧。 你仰毋早一息仔摎𠊎講？𠊎愛做阿爸咧！𠊎愛做阿爸咧！𠊎愛做阿爸咧！ 咦，細義兜仔，看你歡喜个樣相。 娘子，轉風頭咧！你看，該片山頭天邊頂，烏雲打堆，落大風咧！恐驚會有一場風雨到來，遽遽回轉。天風陣陣吹，天昏地暗暴雨來。風浪翻滾，強有乜打低，總算緊轉地堂開。 大雨風長啊，滿身惱啊，天烏地暗啊，風浪啊高。 相國大人小心啊！哎呀，救命啊！哎呀，哎呀！哎，救人啊！ 救人啊！ 救人啊！哎呀！呀，救人啊！哎，相國大人！ 救人啊！一出發。哎呀！ 掌櫃大人！小心啊！掌櫃大人啊！ 救人啊！ 掌櫃大人！九死一生，喊啊，好痛啊！ 上天救𠊎！